สวัสดีค่ะ วันนี้มาทำลูกชิ้นหมู เฮ็ดลูกชิ้นหมูจ้ะ ลูกชิ้นหมูเอาไปปั่น ปั่นก่อนแล้วค่อยไปใส่ช่องฟรีซไว้ 30 นาที ค่อยมาปั่นเป็นลูกนะคะ เว้าผิดเว้าถูก เอาไปแช่ช่องฟรีซแล้วค่อยมาปั่นเป็นลูกจ้ะ 30 นาทีแล้วค่อยมาปั่นใหม่ ปั่นแล้วก็มาปั่น ต้มน้ำให้ร้อนก่อนเด้อ ต้มน้ำร้อนแล้วยังค่อยปั่นเป็นลูก ลูกน้อยลูกใหญ่แล้วแต่สิปั่นเด้อ ลูกน้อยลูกใหญ่แล้วแต่สิปั่น ง่ายๆ บ่ยาก ปั่นยังไง หมู ไก่ เนื้อ ปลา คือกัน เฮ็ดคือกันจ้ะ ซื้อเขามันแพง มันได้น้อย เฮ็ดเอาง่ายๆ ดึงมาแล้ว ไม่ยากค่ะ ไม่ยาก ลองทำดู เฮ็ดกินเอาแซ่บกว่าเนาะ ได้หลายนำ หมูสับ 1 โล ใส่หมูสับก็ได้ หมูคอสั้นมาสับเอาก็ได้ ได้เบิด อยู่ต่างบ้านต้องเฮ็ดเป็นได้เบิด ซื้อข้าวมันแพงทุกอย่าง น่ากินบ่ ลูกใหญ่ๆ ใส่ก๋วยเตี๋ยวก็แซ่บ เฮ็ดยำก็แซ่บ สุดท้าย ตัวสุดท้าย เบิดแล้ว เนี่ย แซ่บบ่ เป็นตากินบ่ ลูกบักใหญ่ๆ ต้องรอให้สุกก่อน สุกแล้วใส่น้ำแข็งเด้อ เอามาแช่ไว้ ใส่น้ำแข็ง ใส่น้ำแข็งแช่ไว้ มันสิได้เด้งๆ แน่ เห็นบ่ บังแสง บังแสง อากาศดีมื้อนี้ บักใหญ่ เฮ็ดยำ สิเฮ็ดยำกับแกล้มไว้ บังแสง แสงมันส่อง มันบ่ค่อยเห็น กินบ่ ต้องคอยคนนำเด้อ เพราะว่าลูกอยู่ข้างล่างสิได้ขึ้นมานำ เอาบ่ หยิบเอา แซ่บๆ แดงดี หอมนำ เวลาสุกแล้วก็ใส่นี่เด้อ น้ำแข็งเด้อ ใส่น้ำแข็ง ให้ finish สุกแล้ว แซ่บ โอ้ แซ่บ แซ่บบ่ แซ่บบ่ Very good. แซ่บ โอ้ แซ่บ มาเอาเด้อ มา มา มาเอากัน เสร็จแล้วจ้ะ ใส่น้ำแข็งเด้อ ก็ใส่น้ำแข็งไว้ You can see it. I got them, but I didn't taste it. Wait, wait, finish. Okay, finish. เสร็จแล้วจ้า เป็นตากินบ่ เสร็จแล้ว ใส่น้ำแข็ง ใส่น้ำแข็งหลายๆ เด้อ ใส่น้ำแข็งแบบนี้เด้อ มันจะค่อยเด้ง บายจ้า เสร็จแล้ว บาย ขอบคุณจ้า บาย You say bye. Bye. Bye.